އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަނާޔާ އެއްކޮށް މިއަދު ޓައިމް ކޮޅެއް ސްޕެންޑް ކޮށްލަން މި ލިބުނީމަ ވަރަށް ބޮޑަށް އުފާވެއްޖެ. 16 ޑޭސް އޮފް އެކްޓިވިޒަމްގަ މި ފަހަރު މި ހަމަ އަމާޒު ކުރަނީ އޮންލައިންކޮށް ކުދިން ވަގުތު ހޭދަކުރާއިރު އެއީ ރައްކާތެރި، އެކުދިންނަށް ފަސޭހަ އަދި އެކުދިންނަށް ފައިދާ ކުރަނިވި ވަގުތުތަކަކަށް ވޭތޯ. ދެން މުޖްތަމަޢު ތެރޭގަ އެބަ އުޅޭ ބައެއް ފަހަރަށް އެކި ހާލަތް ދިމާވެގެން އޭގެން ދަތިތަކެއް ދިމާވާ ކުދިން. އެހެންވެ މިއަދު އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން ހަމަ ބޭނުންވަނީ. ދާނާގެ މިހާރު ކިހާ ވަރަކަށް ބާއޭ އޮންލައިންކޮށް އުޅެވެނީ، ކޮންކަހަލަ ކަންތައްތަކެއް ބާއޭ ކުރެވެނީ؟ އަޅުގަނޑު ކޮންމެ ދުވަހަކު އޮންލައިންކޮށް އުޅެނީ އެރައުންޑް 1 ގަޑިއިރު. ޔޫސް ކުރަނީ ހަމައެކަނި ޔޫޓިއުބް، ޕިންޓްރެސްޓް އަދި ވައިބަ ކަހަލަ އެއްޗެސް. އެކަމަކު އަޅުގަނޑުގެ އޭޖް ގްރޫޕްގެ އެހެން ކުދިން އުޅޭނެ ވަރަށް ގިނަ ގަޑިއިރު ހޭދަކޮށްފަ އެކި ވައްތަރުގެ ސޯޝަލް އެޕްސް ބޭނުން. އަޅުގަނޑުގެ ހިޔާލުގަ އެ އަސްލު ވަރަށް ކިޔަވާ ކުދިންނަށް ވަރަށް ގެއްލުން ކުރާނެ ކަމެއް. އެއީ ކިޔެވުންތަކާ ދުރުވެ، އެހެން ކަންތައްތަކާ އުޅެ އަދި ވަރަށް ނުރައްކާތެރި މީހުން ވެސް އޭގަ އުޅޭނެ. މިނިސްޓަރގެ ހިޔާލަކީ ކޮބާ؟ ކޮންމެ އެއްޗަކީ ވެސް އޭގަ އަދި ފައިދާއެއް ކުރި ކަމަށް ވިޔަސް ވެސް، އޭގެ ޕޮޓެންޝަލްއެއް އޮވޭ، އޭގެން ގެއްލުމެއް އައިސްދާނެ ކަމަށް. އެކްސެސިވް ޔޫސް އެގޮތަށް ކުރެވޭ ކަމަށް ވަންޏާ، އެ ވަގުތު ވަރަށް ބޮޑަށް އޭގެން ވަގުތު އެބަ ދަމާގަނޭ ހަމަ ވަގުތުތައް. އެހެންވީމަ އޭގެ އެބަ ހުރޭ ހަމަ ފައިދާ. މިސާލަކަށް ކިޔަވާއިރު އެ ބޭނުންވާ ރިސާޗާ މިކަހަލަ ކަންތައް ވެސް ކުރެވޭ. އަދި ރައްޓެހިން ދުރުގަ ތިބޭ ރައްޓެހިންނާ ވެސް ހަމަ ގުޅުންތައް ބޭއްވޭ. އެކަމަކު it has the potential ހަމަ އޭގެން ނުބަޔަކަށް ވެދާނެ ކަހަލަ ކަންތައް. އޭގެ މޮޑަރޭޓް ޔޫސް އެހެންނޫނީ އޭގެން ރަނގަޅު ޔޫސް ކުރަން ފައިދާ ކުރާނެ ކަމެއް. އެކަމަކު އެ މާގިނަ ވަގުތު ދެވިއްޖިއްޔާ ދެން އޭގެން ނުކުންނަ އެހެންނޫނީ އާއްމު ގެއްލުންތަކެއް ހުންނަ ގޮތަށް ހަމަ ފާހަގަ ކުރެވެނީ ހަމަ.